에어컨 바람에 기침을 하는 이들이 많습니다. 기침과 함께 가래도 나오며 기관지에 불편함을 유발합니다. 가래 제거에 탁월한 음식을 소개합니다. 1. 무. 무에 함유된 시니그린은 기관지 점막을 보호합니다. 2. 배. 동의보감에 나온 배는 폐로 기경하려는 성질로 폐를 보호하고 열과 기침을 억제합니다. 3. 도라지. 사포닌은 기관지를 촉촉하게 하는 점막을 만듭니다. 4. 생강. 진저롤과 쇼가올 성분이 강력한 항염작용을 합니다. 5. 모과. 가래 제거뿐 아니라 속이 울렁거릴 때도 좋습니다. 6. 따뜻한 차나 물. 건조하기 쉬운 상기도의 습도를 높여줍니다.